สวัสดีครับ พบกับผมอีกแล้ว จ่าวุฒินะครับ เปลี่ยนชื่อช่องใหม่ซะเลย ชื่อจ่าวุฒิให้มันแล้วซะ ไหนเลยจะมักเอิ้นแต่จ่า พี่จ่า พี่จ่าหลาย เปลี่ยนชื่อใหม่ซะ เป็นพี่จ่าวุฒิพากินนะครับนะ มื้อนี้คั่วปลาไหลใส่หน่อไม้ส้มนะครับเนาะ นี่ใส่เครื่องใส่เรียบร้อยครับ คั่วใส่หน่อไม้ส้มแซ่บๆนะครับ มากินข้าวนำกันนะครับมื้อนี้ คั่วปลาไหลใส่หน่อไม้ส้ม คั่วปลาไหลให้มัน ทอดปลาไหลใส่น้ำมันกับเครื่องนะครับ ทอดเครื่องแล้วก็เสร็จเลยเนาะ พอมันสุกแน่ก็ใส่หน่อไม้ส้มลงไปครับ หน่อไม้ส้มนี่เฮ็ดเองนะครับ มันสิมีอะหยังอะ มันเฮ็ดให้ส้มๆ มันเฮ็ดให้เจริญอาหารเนาะ เนี่ย คั่วปลาไหลใส่หน่อไม้ส้ม หรือว่าผัดเผ็ดปลาไหลนะครับเนาะ บ่ได้ใส่ใบอีตู่นะครับ ใส่ใบกะเพราแทน เดี๋ยวมันสิเป็นแกงหน่อไม้ส้ม ใส่ใบอีตู่ นี่หอม ที่ขาดบ่ได้คือน้ำล้างครกครับ นี่ ผมบ่ได้เบิ่งตอนปรุงนะครับนะ แล้วก็ใบกะเพราครับ ใส่ใบกะเพราแทนใบอีตู่เนาะ แต่ใส่ใบอีตู่มันสิเป็นแกงหน่อไม้ส้ม ใส่ใบกะเพรามันเป็นผัดเผ็ด สันว่าเป็นว่าดอกว่า เสร็จเรียบร้อยแล้วครับ ผมก็ปรุงรส ใส่รสดี ใส่ผงชูรส ใส่น้ำปลาเรียบร้อยแล้ว บ่ได้เบิ่งนะครับนะ มาเด้อครับ กินข้าวนำกัน ผัดเผ็ดปลาไหลใส่หน่อไม้ส้มครับ โอ้ย ผมบอกเลยเมนูนี้เนี่ย เจริญอาหารแน่นอน มาเด้อครับ แซ่บๆนำกัน แซ่บๆ เพิ่นว่า ครับ สวัสดีนะครับ พบกับผมในช่องยูทูบโลกประจาตางนะครับ มาครับ เสร็จเรียบร้อยแล้วครับ ผัดกะเพราปลาไหลนะครับ ผัดเผ็ดปลาไหลนะ ใส่หน่อไม้ดองครับ มาเด้อครับ กินข้าวนำกัน ยอดนี่ ใส่ยอด ยอดผักคะ มาครับ กินข้าวนำกัน เมนูวันหยุดง่ายๆครับ เฮ็ดเองกินเองนะ เฮ็ดเองกินเอง นักเลงพอเขาว่า แซ่บขนาด จั่งเห็นแล้ว เฮ็ดเครื่องใส่เครื่องเท่านั้น เฮ็ดปลาไหล คั่วปลาไหล มันยากส่วนสิได้กินเนาะ ผมก็เลยกินแต่ต้มเป็ด เพราะต้มเป็ดมันเฮ็ดง่ายเด้ บ่ต้องคั่วปลาไหล ใส่เป็นตัวสดๆเลย แต่อันนี้ต้องคั่ว ต้องล้าง ต้องหั่นดีๆ กระดูกส่วนหัวมัน บ่กล้าย่ำ ย้านถืกเบ็ด แต่ว่าอันนี้เป็นกระดูกกับตรงโตมันนี่ ผมย่ำเบิดเลยผม เสียดายของ ยกเว้นหัวมัน ย่ำบ่ได้ มันแข็ง แซ่บขนาดวะ ใส่ปลาไหล ผักนี่เป็นผักกาดน้ำนะครับ หรือผักสลัดน้ำ วอเตอร์เกรสเนี่ยนะครับ ก่อนมีคนถามว่าผักอิหยัง ปกติช่องผมสิมากินประจำนะ แต่ว่าหลังๆมันกินบ่ทันครับ ไก่มันกินก่อน คนกินบ่ทัน ได้เล็มๆมา ไก่มันมักกิน เพราะว่าผักกรอบดี ก็ขอบคุณนะครับที่มาเข้ามาชม มาคอมเมนต์ มากดไลค์ให้ มาให้กำลังใจ ขอบคุณเลย ผมก็บ่มีหยังตอบแทนนะครับ นอกจากมากินข้าว เฮ็ดกับข้าว อันที่คนมักเบิ่งให้เบิ่งนั่นแหละ เป็นการตอบแทนนะ คืนนี้ผม แต่พอเฮ็ดเสร็จแล้ว มันก็แซ่บเลยครับ คุ้มค่าการที่มันเฮ็ดยากอยู่ หัวมัน แซ่บอีหลีอะ หน่อไม้ส้มมันเฮ็ดให้เจริญอาหารเนาะ สุดยอดเลยครับ เข้าตัวนี้คันดีเด้อ แซ่บดีอีหลีอีหลอ โอเคนะครับ คลิปนี้ต้องจบไว้ที่กัน ขอบคุณนะครับที่มาติดตามช่องยูทูบลูกเวสตา ขอบคุณทุกแม่น ขอบคุณใจ จะพบกันใหม่คลิปหน้าเด้อครับ